วัสดีเจ้า วันนี้กลับมาพบกับช่องสบายสไตล์จิ๋วของเฮานะเจ้า วันนี้แม่จิ๋วจะปามาขุดปู๋เจ้า ปู๋นาเจ้า ใส่ถุงมือตวยนะเจ้า เดี๋ยวปู๋จะขบมือ เดี๋ยวเฮาไปเซาะหาฮูปู๋กั๋นก่อนนะเจ้า ฮูตะกี้ตันแล้วเจ้า เซาะหาฮู เซาะหาตั๋วบ่ปะเจ้า จะมีเจ้าฮูปู๋เจ้า มันจะเป๋นฮูจาอี้นะเจ้า เดี๋ยวหื้อน้องเขาตังหยิบออกเน่อ เดี๋ยวก่อน ฮูตันเจ้าอันตะกี้ ฮูนี้เราต้องเจอแน่ๆ เลย ฮูนี้เราต้องได้แน่ๆ เลย ลึกก่อ อ้าว ฮูเป่าเหียตัง แป๊บนึ่งนะเจ้า เดี๋ยว เดี๋ยว ฮูเป่า ฮูเป่าเจ้า ก๋ายเป๋นฮูเป่า เจ้า เจอแหมแล้วเจ้า เจอแหมฮูนึ่งแล้วนะเจ้า มีปู๋ก่อในฮู เสียมันจะเป๋นฮูอันเก่า ฮูเก่านะเจ้า บ่ฮู้จะเป๋นฮูใหม่ฮูเก่าเจ้า ก่อน ก่อนนะเจ้า พอก่อน นี่ นี่ ฮูนี่บ่เลิกเจ้า ฮูนี่บ่เลิก ได้แล้ว มาแล้วเจ้า เออ มาแล้ว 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 ได้แล้ว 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 เออ ตั๋วแล้วเจ้า นี่เจ้า ได้แหมตั๋วนึ่งแล้ว นี่ ใส่น้ำโป้ไว้ โป้ไว้แล้วเจ้า อ้าว เจออีกแล้ว เจออีกฮูนึ่งแล้วเจ้า เจออีกฮูนึ่งแล้ว แม่เฮาก่ำลังขุดอยู่นะเจ้า เอ้า ได้แล้วเจ้า ได้แล้ว ได้แล้ว นี่เจ้าทุกคน เอาไปใส่ในกระป๋องไว้ บ่ใจ้กระป๋อง น้ำโป้ เออ น้ำโป้ ปูนา นี่เจ้าปูนา ตี้เฮาขุดมา ก่ำลังจะจี่เจ้า ผ่อดีๆ นะ เดี๋ยวไหม้นะตัง ปู๋เจ้า ตี้เฮาขุดกี้เจ้า มันขนาดเจ้า ตังมาสอนฟังให้ แม่นาง แม่นางเข้าตังให้เจ้า ผัวแม่กิ๋นเหล้า มันขนาดเฮาปะเนี่ยเนาะ เฝ้านะ แม่ไปเอาตองก่อนเด้อ ไปปัดตองอะ คือมันเหลืองๆ ถ้าเหลืองๆ แสดงว่าสุกแล้ว เดี๋ยวก่อน ปูแก่แน่ ลูกปังพอปะ บ่ดี สุกแล้ว เดี๋ยวก่อน เอาหั่นนะ ปื้นปูแก่นี่สิ มันเหลืองๆ จักเหลืองก่อ บางทีก็ฝากเอาอันนี้ นี่ก็ได้ เอาใบกล้วยก่อน 2 นาที เดี๋ยวมันจางแล้วเนี่ย ของใบมะเตะที่จะได้ไหม สับหัวสักนิด นี่แค่นั้น สุกแล้วเจ้า มันก็ตัง โอ้ มันแต๊ฮะ ปูนามันก็จุตั๋วประมาณเนี้ยเจ้า ปูตั๋วบ่ใค่ใหญ่ กรอบเจ้า เอามา ไปกิ๋น รอๆ นะกะ โอ้ อ่ะ เอาไว้ก่อน แก้มเหล้า หนึ่งบก สองบก กิ๋นเล่นอยู่ดิ ไม่ได้กิ๋นแล้วนะ เออ เดี๋ยวมันตึงมา ขึ้นมา 5 โมงนี่ ลำมาก หอมตวยเนาะ ตังเนาะ เจ้ามันแตกแล้ว มันต้องกิ๋นเปลือกมันจ้ะ กิ๋นได้หมดนั่น อร่อยมาก อ่ะ ยัง นี่แม่พันธุ์มันเจ้า กิ๋นมันจนหมาก็ไปละ โอ้โห โอ้โห โอ้ คน ขยับมาให้ ขยับออกมาให้หน่อย แม่ หมู่นี้เนาะ ขอกิ๋นหมดเลย เออ เออ เอา เดี๋ยวก่อน ฮ้อนอยู่ ตกลงอยู่ ฟังเนาะ เดี๋ยวนี่ มันจะลีนลงอยู่ เดี๋ยววันหลังจะเอาข้าวมาตวย เอาข้าวเหนียวมาจ้ำกิ๋นกับ ออกอันมันปูนี่ลำ วันนี้บ่ได้ห่อข้าวมาตวยเจ้า เดี๋ยววันหลังก่อนเจ้า ว่าจะมาขุดแถมเจ้า มันเจ้า อันนั้นไปกิ๋น อันนี้กิ๋น แกะมา เอาหัง วางไว้ กิ๋นนี่ มันบ่มันน่ะ ลำเจ้า เดี๋ยวก่อนหัง เดี๋ยวก่อน เอาเว้ย เอาเว้ย อ่ะ เอา นี่คือหังเนี่ย น้องข้าวตังมักปูนาเจ้า ชอบกิ๋นปูนา ปูทะเลก็ชอบอยู่เจ้า แต่มันไก๋ทะเลเจ้า กิ๋นปูนาไปก่อนเจ้า แต่ปูนาก็เป๋นอาหารจั้นเลิศนะเจ้า ปี๋นึ่งจะมีเหียเตื้อนึ่งเจ้า จะได้กิ๋นเหียเตื้อนึ่งเจ้า ทำเนาะ เดี๋ยวเฮาขุดแหมใหม่เนาะ อย่าลืมกดไลก์ กดแชร์ กดติดต๋ามนะเจ้า หื้อช่องสบายสไตล์จิ๋วตวยนะเจ้า บ๊ายบาย สวัสดีเจ้า